హే హాయ్ హలో వెల్కమ్ టు రినీస్ క్లాసీ. ముందుగా మా ఛానల్ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ అండ్ ప్రెస్ ద బెల్ ఐకాన్. ఈరోజు మనం చేసుకోబోయే రెసిపీ స్పైసీ, టేస్టీ అండ్ క్రిస్పీ పొటాటో ఫ్రై. ముందుగా దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. ఇక్కడ నేను కట్ చేసి పెట్టుకున్న 2 పొటాటో పీసెస్ని ఒక బౌల్లోకి తీసుకున్నాను. ముందుగా ఒక టేబుల్ స్పూన్ ధనియాలు వేసుకుందాం. నెక్స్ట్ సోంపు 1 టేబుల్ స్పూన్ వేసుకుందాం. 5 to 6 మిరియాలు వేసుకుందాం. 5 లవంగాలు, కొంచెం దాల్చిన చెక్క, కొంచెం జీలకర్ర, మినప్పప్పు వేసుకుందాం. నెక్స్ట్ 4 to 5 రెమ్మలు వెల్లుల్లి వేసుకుందాం. ఇవన్నీ కూడా లో ఫ్లేమ్లో 2 to 3 మినిట్స్ బ్రౌన్ కలర్లో వచ్చేంత వరకు ఫ్రై చేసుకుందాం. నెక్స్ట్ ఇలాగా ఫ్రై అయిన తర్వాత దీంట్లోకి మళ్ళీ 1 టేబుల్ స్పూన్ మినప్పప్పు వేసి, కొంచెం ఆవాలు వేసి మరొకసారి ఫ్రై చేద్దాం. ఇలా 2 to 3 మినిట్స్ ఇలాగా ఫ్రై చేసుకున్న తర్వాత నెక్స్ట్ దీన్ని గ్రైండ్ చేసుకుందాం. మరీ ఎక్కువగా గ్రైండ్ చేసుకోకూడదు, కొంచెమే చాలు. ఇవి మనం లో ఫ్లేమ్లో వేపుకుంటేనే స్మెల్ అనేది బాగుంటుంది. కొంచెం బ్రౌన్ కలర్ వచ్చేంత వరకు దీన్ని ఇలాగా వేపుకుందాం. ఇప్పుడు మళ్ళీ మనం ఇంకొక ప్యాన్ పెట్టుకొని దీంట్లో మనం 4 to 5 టేబుల్ స్పూన్ ఆయిల్ వేసుకుందాం. టేబుల్ స్పూన్ ఆవాలు వేసుకుందాం. నెక్స్ట్ 1 టేబుల్ స్పూన్ జీలకర్ర కూడా వేసుకుందాం. నెక్స్ట్ ఒక రెమ్మ కరివేపాకును కూడా వేసుకుందాం. ఇలా ఈ మూడింటిని మిక్స్ చేసుకుందాం. హాఫ్ టేబుల్ స్పూన్ పసుపును కూడా వేసుకుందాం. ఇప్పుడు మనం ఇందులోకి ముందుగా మనం కట్ చేసి పెట్టుకున్న పొటాటో పీసెస్ని యాడ్ చేసుకుందాం. లైట్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఇది మనం ఫ్రై చేసుకుందాం. ఇది మనకి ఫ్రై అవ్వడానికి 10 to 15 మినిట్స్ పడుతుంది. లైట్ బ్రౌనిష్ కలర్ వచ్చేంత వరకు మనం దీన్ని ఫ్రై చేసుకుందాం. ఇప్పుడు మనం దీంట్లోకి 1 టేబుల్ స్పూన్ సాల్ట్ని యాడ్ చేసుకుందాం. ఇప్పుడు మనం ఇందులోకి ముందుగా మనం గ్రైండ్ చేసి పెట్టుకున్న మసాలా పౌడర్ని యాడ్ చేసుకుందాం. నేనైతే 2 టేబుల్ స్పూన్ యాడ్ చేస్తున్నాను. చూసారు కదా ఫ్రెండ్స్,
ఎంతో టేస్టీగా పొటాటో ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు మనం దీన్ని సర్వింగ్ ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. చూసారుగా ఫ్రెండ్స్, మరి ఎంతో టేస్టీ అండ్ క్రిస్పీ పొటాటో ఫ్రై రెడీ అయిపోయింది. మరి మీరు కూడా ట్రై చేసి టేస్ట్ ఎలా వచ్చిందో కమెంట్ బాక్స్లో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.